বন্ধু, কামিল দে অনো থুইয়া আইলাম ভাই, কইগা নাই অইগেল। কিতা কইতাম, বহুত সময় ধরি তো দেখা যায় না। ইগুরে লইয়া কুনানো যাওয়া বড় সমস্যা রে বা বন্ধু। খালি আরাই যায়, খালি আরাই যায়। কইলো, "ও ভাই সাব, আমি আইরাম," কইয়া আর তার খবর নাই। না, দেখা লাগবো কই। এরা তো চিল্লার মনে হয়, আইগি তো, নাম্বার তো লইলাম। বাইরে দেখি রাজি নি করাইতাম পারি নি। আর ওটা কোনটা বুঝে না। দেখি। ওই যাও। কিতা বে, তুই কই গিয়া নাই অই যাস? তুমি রে ভাই সাব খালি রে বা খালি ফোন দাও। তুই কই আছলে? তোমারে আমি কইলাম বুলে অনো একটা নাম্বার লই আইলাম বা, নাম্বার লই আইছি। তুই কার নাম্বার লই আইছো? তোমারে আমি আগে দেখাইলাম বা, ওই যে গাছতলাত। ও খালা ফুড়ি ওগুর নাম্বার। খালাতে তুমি কিতা করতে বা ভাই সাব? বিয়া করতাম আমি বা। তোমারে কইছি রে ভাই সাব, তুমি রাজি অই যাও। দূর, এই কইছো না, এই খালা তো, তুই এমনেও খালা, ভাই সাব, খালা আরো বিয়া করস। শোনা ভাই সাব, তুমি রাজি অই যাও, কষ্ট না, না, এখান ভাই সাব। না, এখান অইতো না, এখান অইতো না। ও, যাক ভাই, তুমি বুঝাও রে বা, তারা, তারা। মন জবলা দিলাইছুন, তে আর মানিলাও রে বা, বুঝছো? এই নাম্বার মারা নিলিছি বা। বন্ধু, তুমি কিতার লাগি নু আইয়া আঙ্গুল আড়াইরা? ও বন্ধু, মন্নু দিলাইছুন, বুঝছো নি? এখন মোটা অইলেও খালা আচ্ছা রে বা, করবায় কিতা? ইটা তো তুমি ঠিক কইছো। আমরার পরিবারর সকলে আমরা সুন্দর সুন্দর ফুড়িন বিয়া করি অভ্যাস। তোমার যন্ত্রণা আরে, এখন খালা বিয়া করলে ভাই সাব, তোমার যন্ত্রণা ভাই সাব, আমার বিয়া অইতো না লাগে রে বা, যেতা লাগাইছো তুমি রে বা। তুকাই মনে রে বাবা, ইতর লাগি তুকাই মনে, চিন্তা করিস না। মানিলাও, বুঝছো? মানিলাও না ভাই সাব। না, এখান অইতো না, এখান অইতো না। আজ নাম্বার আনছি, নাম্বার আনছি। তোর লাগি মনে হয় আধা ঘন্টা। ই বড় বয়সর যন্ত্রণা তো লাগে, বিয়াও করতাম না ভাই। ওটার যন্ত্রণা তো আমি লাগে, ওটাও থাকতাম আমি লাগে। ইস, এক বিপদো পড়লাম রে বা, আর ওই যা রে বা, তোমার যন্ত্রণা আমি। দূর আয়, আয়, জলদি আয়, জলদি আয়। কিতা মাতরে একলা একলা?